তত্তুন বারা আরো হাবিল হাবিল কুটি কুটি টিঁয়ার মালিক। আরামর বিছানার মইধ্যে ঘুম যাদ্দে, কারণ গেল আইপিএস চলের। এইল্যা আরামর বিছানার মইধ্যে ঘুম যাদ্দে, এইল্যা বন্দারে আঁই ফোঁইত্তা উডিবার লাই তৌফিক ন দিই, তে উডিত ন ফারে। তুই উইট্যস যে নয়, অ বন্দা, আঁই তরে তুল্লি দে না। তুই কেনে উজু বানাবি? শত শত মানুষ আছে দে, যারারে ডাক্তরে মানা গরি গিয়ে দে ঠান্ডা ফানি ব্যবহার ন গরিবার লাই, ইতে উজু বানাই ন ফারের, তৈয়ম্মুম গরা ফরের। উজু তুই বানাইয়স যেনে, আঁই বানাইবার লাই তৌফিক দিই দে। তুই কেনে নামাজ ফরিবি? শত শত মানুষ বেতা বাত, কুমরর বেতার লাই থিয়াই ন ফারের, চিয়ারত বইয়েরে নামাজ ফরা ফরের। আঁই আল্লায় তরে কুমরর মইধ্যে বল দিই দেই, তুই থিয়াইয়েরে নামাজ ফরিত ফারিয়স, ইয়ান তো আঁর দান। এক্কানও তুই ন গরস, বেগ্গিন আঁই গরি দে, তুই গরি গিয়স বলি কা হইয়স? তত্তুন অহংকার ফা যার, তর মাফ নাই। তার বিপরীতে আরোগ্গা আল্লার বন্দা ইবায় বলে ফোঁইত্তা উডি উজু বানাই, তাহাজ্জুদ ফরি আল্লার হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, দুনিয়ার হাজার হাজার মানুষ বেগ্গুন ঘুম, অনে দয়া গরি আঁরে তুইল্লন, অনেক মানুষ উজু বানাই ন ফারের, অনে আঁরে উজু বানাইবার শক্তি দান গরি গিয়ন। অনেক মানুষ থিয়াইয়েরে নামাজ ফরিত ন ফারের, অনে আঁরে কুমরত বল দিয়ন, নামাজ ফরিবার তৌফিক দিয়ন। ইন বেগ্গিন গরি গিয়ন দে অনে, আঁই এক্কানও ন গরি, তুইল্লন দে অনে, উজু বানাইবার শক্তি দিয়ন দে অনে, আবার নামাজ ফরিবার লাই বল দিয়ন দে অনে, বেগ্গিন যেঁত্তে অনে গরি গিয়ন, আরেক্কান হাম বাকি আছে দে ইয়ান কা আঁই গইত্তাম, ইয়ানও অনে গরি দন। এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম। ও আল্লাহ, বেগ্গিন যেঁত্তে অনে গরি গিয়ন, আরেক্কান হাম আছে দে, আঁর গুনাহ ইন এক্কা মাফ গরি দন, ইয়ান এক্কা গরি অনে গরি দন না। আল্লায় বলে ফেরেস্তা অলরে ডাইয়েরে হইবো দে, ও ফেরেস্তা, চা গই সাইম্মার ফারা, আঁর উগ্গুয়া বন্দা উইট্যে দে ইতে হদ্দে আঁই তুইল্লি বলি, উজু বানাইয়ে দে ইতে হদ্দে আঁই তৌফিক দিই বলি, নমাজ ফরিয়ে দে ইতে হদ্দে আঁই তৌফিক দিই বলি। তারা সাক্ষী থাক, আঁই বন্দা ইবার সমস্ত গুনাহ মাফ গরি দিলাম। সুবহানাল্লাহ। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے۔ এতল্লাই জিন্দেগিত হনো আমল গরি, হনো হাজ গরিয়েরে, ইয়ান লইয়েরে অহংকার ন গরিবা, অহংকার ইবা পতনর মূল। এই অহংকার যারা যারা গরি গিয়ে, যত শক্তিধর হোক না কেন, আল্লায় মুহূর্তর ভিতর তারারে ধ্বংস গরি দিয়ে। এমনকি ধ্বংস গরিবার সতিও এন জিনিস ব্যবহার গরি গিয়ে দে, ইয়ান উগ্গা শাস্তি। আবার আহারে ব্যবহার গরি গিয়ে দে হদুন ফাইক গুরা। ইতে আফসোস গরি গরি মরি যাগই ইমান জিন্দেগি ভর। আঁই এত্তর এত্তর হাতি ফাটাইলাম, উন ধ্বংস গরিবল্লা উটকা ন ফাটাই। ইতে ইয়ান ধ্বংস গরি, ইতে ইয়ান চিন্তা গরি গরি মরে। নমরুদরে ফাটাইয়ে দে উগ্গা লেঙ্গা মশা, কিয়ল্লা? ইতে ইয়ান লই আফসোস গরে ফান জিন্দেগি ভর। আঁই এত্তর উগ্গা বাদশা, আঁরে মারিবল্লা উগ্গা বাঘ ফাটাই ন ফারে। লেং মশা, মশা তো মশা আরো سوی او ہست میں کہ تیر انداختا، فشۂ کارش کفایت ساختا۔ آں کہ اعدا را بہ دریا درکشید، ناقہ را از سنگ خارا برکشید۔ দুনিয়ার শুরু অইতে এই ফইয্যন্ত যারা যারা অহংকার গরি গিয়ে, বেগ্গুনরে আল্লায় এমন এক্কান ছোড জিনিস দিয়েরে শায়েস্তা গরি গিয়ে। ইতিহাস এব্বে শুরু অইতে এই ফইয্যন্ত, পৃথিবীর শুরু অইতে লই 24-অর জুলাই ফইয্যন্ত, বেগ্গিন হিসাব এক ফাল্লার মইধ্যে মাফিয়েরে চঅগই। অ বন্দা, অহংকার গরিবা, বড় হনো কিছু ব্যবহার ন গরিবো, ছোড জিনিস ব্যবহার গরি তোঁয়ারে এমন ফতন ঘটাইবো দে, জিন্দেগি ভর আফসোস তাহে ফান, কেয়ামত ফইয্যন্ত আনেওয়ালা বেগ্গুনে আফসোস গরি গরি শিক্ষা অর্জন গরে ফান। অহংকার গইল্লে এভাবে আল্লায় ফতন গরে দে। ইয়ানর শিক্ষা অর্জন গরিবাল্লাই। তাইলে অন্তর ইয়ানরে অহংকারত্তুন ফাক গর। আরেক্কান রোগ আছে দে অন্তরর মইধ্যে, ইয়ানরে হয় দে উজুব। উজুব বুঝো না? অর্থাৎ আঁরে আঁই গম। আঁর নান গম আর হনিকিয়ে নাই। অহংকার হয় দে আঁই বড়, উজুব হয় দে আঁই গম, খুদ পছন্দি। এই উজুব যিয়ান আছে, ইয়ানও অন্তরর মারাত্মক এক্কান রোগ। এই সমস্ত রোগিনত্তুন যদি অন্তর ফাক ন অইলে, তো তুঁই এডে কোরবানি কিয়ল্লা গরর? ফরিষ্কার নয়? কিয়ল্লা গরির? অমো, লইয়ো না গরু? ন ফারি, আজিয়া বাংলা বাজার দাম বেশি, হালিয়া লইয়ো। অ, গরত তইলে ন গরিগিম না ওডা? কিয়ল্লা? আঁরার ফারার মইধ্যে সর্দার অলে লিস্টি গরে। হারা হারা কোরবানি গরিগিয়ে ন গরে ইয়ানর লিস্টি দেয়, ওডা আঁর নাম ন তাইলে এক্কা শরমর বেফার না? আঁই সাবে কাউন্সিলর ন নি? ইয়া সামনে ব্যানার ট্যানার লাগাই দে ন নি, নির্বাচন গরিবল্লাই, হস কি? এই, কোরবান গরের দে ইয়ানল্লাই। দেখিয়ো নি? কিয়ল্লা গরিগিয়ুম দে কোরবানি? আগে ইয়ান ঠিক গরো। যেতক্ষণ ফইয্যন্ত ইয়ান ঠিক ন অইবো, এডে যেত্ত ঠিক্কা গরু লই বেলো হাজ অইতো ন অইবো। আর ইয়ান ঠিক গরিয়েরে উগ্গা ছঅল দিয়েরে গরো। আল্লার হাঁছে ইবার মূল্য, ইবার গ্রহণযোগ্যতা, ইবার কবুলিয়ত অনেক বেশি। আসল কোরবানি অইয়্যে দে জন্তু জবাই গরি দিয়ান নয়। কোরবানি অইয়্যে দে আসল অইয়্যে দে বাফ ফুতে যিয়ান হতা হইয়্যে, হতা ইয়ান অইয়্যে দে আসল কোরবানি। বাফে হঅদ্দে, "ও ফুত, আঁই খাবত দেক্কি দে তোঁয়ারে জবাই গরির।" ফোয়ায় হঅদ্দে, "আঁইও রাজি আছি আল্লার হুকুমর সামনে।" আল্লার হুকুমর সামনে রাজি অই যন গই, তার নাম অইয়্যে দে আসল কোরবানি। আসল কোরবানি হন্না? হতা ইয়ান। আর নইলে ইব্রাহিম আলাইহিস সালামে এনগরি ছুরি চলাদ্দে ইসমাইলর উঅর। এক্কান কেশও হাডা ন যায়। এক্কান কেশও হাডা ন যায়। আঁই ঢুকি দিয়ে অইয়্যে, ইমাম সাব হুজুরে বয়ান গরেদ্দে, ইব্রাহিম আলাইহিস সালামল্লা আল্লায় অইনর কুণ্ড কিবারে ফুল বাগান বানাই দিয়ে হইয়্যে ন? এই ওয়াসালামান আলা ইব্রাহিম, ইতে সালাম শব্দ ইবা ন হইলে ঠান্ডায় মরি যাইতো। ন বুঝো? ই কিয়ল্লা? হারন কি? হঅদ্দে আসল কোরবানি হন্নান? বাফে হঅদ্দে, ইয়া বুনাইয়া ইন্নী আরা ফিল মানাম আন্নী আযবাহুক। যাবাহতুকা নয়, আযবাহুক। ফানজুর মাযা তারা। ও আমার আদরের সন্তান, ইয়া বুনাইয়া, 86 বছর বয়সত একলুতে শুধুমাত্র উগ্গা ফোয়া আল্লাত্তুন খুজিয়েরে লইলাম দে। اے میرے پیارے ننھا سا لڑکا، ও আঁর অতি আদরের সুয়াইগ্যা ফোয়া, إني أرى في المنام, আঁই স্বপ্নত দেক্কি, أني أذبحك, তোঁয়ারে জবাই গরির, ذبحتك, জবাই গরি ফেলাইয়্যি ইয়ান নয়, গরির দে ইয়ান দেক্কি দে, فانظر ماذا ترى, তোঁয়ার মতামত্তান এক্কা গরি জানঅ না। ফোয়ায় কি হঅর, يا أبت افعل ما تؤمر، ستجدني إن شاء الله من الصابرين. ستجدني إن شاء الله صابرا নয়, من الصابرين. ইসমাইল আলাইহিস সালামর প্রত্যেকটা শব্দত্তুন কি কি আদব বাইর অইয়্যে। আল্লার রাস্তাত আঁই একজন সবর গরইন্যা নয়, কি তাওয়াজু বিনয়, অহংকার নাই দে। হঅদ্দে من الصابرين, ধৈর্য ধারণ গরইন্যা আরো অনেক আছিল, তারার ভিতরে অনে আঁরেও ফাইবান। فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا. كذلك نجزي المحسنين। ইব্রাহিম আলাইহিস সালাম ছুরি ফুছাতেই আছে, কিন্তু ছুরিরে আল্লায় অর্ডার দিয়ে দে, যেইল্লা অইনরে অর্ডার দিল, এ আগুন, আমার ইব্রাহিমর এক্কান কেশও ন ফুরে ফান। آه که لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد। আল্লাহ হদ্দে, ও আগুন খবরদার, আমার ইব্রাহিমর এক্কান কেশও যেন ন ফুরে। পবিত্র জিলহজ মাস, পবিত্র কোরবানিরে সামনে রাহি ঐতিহ্যবাহী আঞ্জুমানে আজিজিয়ার ব্যবস্থাপনায় আয়োজিত আজিয়ার এই আলোচনা সভা ও দোয়া মাহফিলত আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকেই আল্লাহর দরবারত গোলাম হিসাবে কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি আঁর উস্তাজ মুহতারাম ঐতিহ্যবাহী জামিয়া ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য সিনিয়র মুহাদ্দিস, আঞ্জুমানে ইত্তেহাদুল মাদারিস তথা বাংলাদেশ কওমি মাদ্রাসা শিক্ষা বোর্ডের সম্মানিত সংগ্রামী মহাসচিব, হাজার হাজার মুহাদ্দিসিন অলর উস্তাজ, প্রতিভাবান আলেমে দ্বীন, মুহাক্কিকে জামান, উস্তাজি ওয়া সাইয়্যিদি ওয়া সানাদি আল্লামা মুফতি আকরাম হুসাইন ওয়াদুদি দামাত বারাকাতুহুমুল আলিয়া হাফিজাহুল্লাহু তাআলা ওয়া রাআহ হযরতর অত্যন্ত গুরুত্বপূর্ণ বয়ান অনারার সামনে দীর্ঘক্ষণ পর্যন্ত অইয়ে। আল্লাহ হযরতর হায়াতর মধ্যে আরো বরকত দান গরুক, সুস্থতার সহিত আরো দীর্ঘদিন হাজার হাজার লক্ষ লক্ষ উলামায়ে কেরাম অল তৈয়ার গরি জাতির সামনে উপহার দিবার আল্লাহ তৌফিক দান গরুক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনারার সামনে পবিত্র কোরআনে মজিদর দুয়োগ্গো আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মহামূল্যবান বাণী আহাদিসে মুবারাকাত্তুন মুখতাসর দুয়া হাদিস শরীফ অনারার সামনে তেলাওয়াত গরি। কোরআনে মজিদর মধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, يوم لا ينفع مال ولا بنون। হে দুনিয়ার জগতর মানুষ, এমন উগ্গা দিনরে তোঁয়ারা স্মরণ গরো, প্রস্তুতি গ্রহণ গরো এমন এক দিনর লাই, যেই দিন আল্লাহ যদি নারাজ অই যাগই, ধন সম্পদ দিয়েরও আল্লাহর আজাবত্তুন বাঁচি থাইত্যা ন। নিজর সন্তান অল ফোয়াছা যদি হনো বড় পোস্টত থাকে দে অয়, ইতারার উসিলা, ইতারার রেফারেন্স দিয়েরও আল্লাহর আজাবত্তুন বাঁচা যাইতো ন। إلا من أتى الله بقلب سليم। হ্যাঁ, যেই মানুষ আল্লাহর হাঁছে ফরিষ্কার এক্কান অন্তর লইয়েরে যাইবো, যার অন্তর ফরিষ্কার, এই অন্তর ফরিষ্কারওয়ালা মানুষউন আল্লাহর হাঁছে গেলে আল্লায় মানুষউনরে যথাযথ মূল্যায়ন গরিবো, ইজ্জত গরিবো। সুবহানাল্লাহ। এতল্লাই আঁরার মেহনত, আঁরার চিন্তা চেতনা, বাহ্যিক গঠন ইন সুন্দর গরনর চাইতেও ভিতরে যে এক্কান অন্তর আছে, দিল আছে, ইয়ান লইয়েরে বেশি মেহনত গরন জরুরি। বাদ দি এব্বেরে ফিটফাট, মাথাত টুফিয়ে, মুখত দাড়িয়ে, ফরিয়ে, জুব্বায়, বেগ্গিনে ফিটফাট। কিন্তু ভিতরর যে এক্কান অন্তর আছে, কলব আছে, ইয়ানত যদি মরীচিকা, ইয়ানত যদি জাঙ্গার আই যাগই, ময়দানে মাহশরত আল্লার হাঁছে গেলে মানুষ ইবার দুয়া ফইসার দাম ন থাকে। এতল্লা অন্তর কিভাবে সাফ অইবো, ফরিষ্কার অইবো? আঁর আগেদি হুজুরও হই, ও আল্লাল্লা কোরবানি গরর হদ্দে, আল্লায় চাইবো দে কি মানুষ? গুস্ত তো কিছু হাইলা, কিছু ফিরিজত রাইলা, রক্ত মেডিয়ে হাইলো, চাম্মা দরা চাইলো গিয়ই, দাঁতর মারি গাছর আগা, রশি তশি সদকা গরি দিলা। তা আল্লাল্লা কোরবানি গরি গিয়ো হদ্দে, আল্লায় কি ফাইয়ে দে? আল্লায় হদ্দে, বন্দা, আঁই তোঁয়ার তকওয়া যিয়ান আছে, দিলর অবস্থান আঁই তোঁয়াত্তুন যাচাই গইজ্যুম। এতল্লাই কলবে সলিম, এক্কান ফরিষ্কার অন্তর লইয়েরে যদি আল্লার হাঁছে যাইত ফারি দে অয়, তইলে আঁর জীবন সফল। ফরিষ্কার অন্তর মানে কিয়ত্তু ফরিষ্কার? ইন হনো আত নয়, ময়লা বাজিলে জালফাডা দি ডলিয়েরে সাফ গরা অদ্দে। ভিতরর জিনিস জালফাডা কেনগরি বাজাইবে এডে? ইন কিভাবে ফরিষ্কার গরিবো? অন্তর কিভাবে ফরিষ্কার গরিবো? কিয়ত্তুন ফরিষ্কার গরিবো? এই দুইয়ান জিনিস জাননান বেশি জরুরি। 1 নম্বর অইয়ে দে কিয়ত্তুন ফরিষ্কার গরিবো, 2 নম্বর কিভাবে ফরিষ্কার গরিবো। হারন যেই অন্তর ফরিষ্কার ন অইলে আল্লার হাঁছে যাইয়েরে হনো হাজ ন অইবো, আল্লার হাঁছে হনো দাম ন ফাইবো। এই অন্তর ইয়ান ফরিষ্কার গরিবাল্লাই আঁরার করণীয় কি? তইলে অন্তরর মইধ্যে মানুষর হদিন রোগ থাকে, শরীলর হদিন রোগ আছে, গার জ্বর, বেথা, ইন অইয়ে দে শরীলর রোগ। ইন বেগ্গিনত্তুন এক ডইল্যা নয়। একজনত্তুন গার জ্বর উইট্যে বলে আর একজনত্তুন গার জ্বর উডা ফরিবার ন। ইন ভিন্ন ভিন্ন রোগ। কিন্তু অন্তরর যিন রোগ আছে, ইন বেগ্গুনত্তুন সেইম, প্রায় এক ডইল্যা। যেমন কিছু মানুষ আছে যে ইতারার অন্তর ইয়ানর মইধ্যে শিরিকি ভ্রান্ত কিছু আকিদা ইতারা লালন গরে। অন্তরর মইধ্যে শিরিকে ভরপুর। তো অন্তর ফরিষ্কার গরন মানি 1 নম্বরত এই অন্তররে শিরিকত্তুন ফরিষ্কার গরন। অর্থাৎ আঁর দিলর ভিতর এন হনো বিশ্বাস থাইত ন ফারিবো, যিয়ান আল্লাল্লাই রিজার্ভ, ইয়ান আঁর অন্তরে মানে দে অমুক জাগাত গেলেও ফারে। এইল্যা হনো ভ্রান্ত বিশ্বাস আঁর অন্তরত থাইত ন। 2 নম্বর, অন্তরর আরেক্কান বড় রোগ অইয়ে দে হাসদ, হিংসা। হিংসা মানি একজনে উন্নতি গইল্যে, তরক্কি গইল্যে, আর হজনত্তু জ্বলে। যিবারে হাসদ হয়। মানুষ আতিক্কা হঠাৎ মইধ্যে চার দোয়ানত ঢুকিয়েরে মানুষ উগ্গুয়া হদ্দে, ওডা বেগ্গুনরে চা ফিরি। কিয়ল্লা ফিরি, ভুডত থিয়র নাকি? হদ্দে নয়। তই? হদ্দে অমুক মাইর হাইয়ে। ইতার ব্যবসা বাণিজ্য বেগ্গিন বলে ফুডি গিয়ে। তুই ইতে ব্যবসা ফুডি গেলে তুই এক্কা আফসোস গরিবি দে না, বউত দিন ইতে অপেক্ষা গরির দে। ইতে এক্কা মাইর হার না চাই। মানে ইতার উন্নতি ইয়ান আঁই সই ন ফারির দে। ইতে চা ফিরি গরি দিয়ে দে। এই ইবারে হয় দে হাসদ। ইনে এনে নোয়াজ ফরির দে এক্কেবারে ফইলা হাতারত, ন? কিন্তু দিলর ভিতর যদি ইয়ান থাকে হন্নান, আরেকজনর উন্নতি, তরক্কি, সফলতা আঁই যদি সইজ্য গরিত ন ফারি দে অয়, এই নামাজে আঁর হনো হাজ দিতো ন। সেই হিসাবে ফুরিয়ে। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, নিজরে নিজে হিংসাত্তুন বাঁচো, হাসদত্তুন বাঁচো, হিংসা ন গরিবা। কিয়া? হদ্দে, فإن الحسد يأكل الحسنات كما تأكل النار الحطب. আল্লাহর পয়গম্বর উদাহরণ দের, এক্সাম্পল দের, দৃষ্টান্ত দের, মেসাল দিয়ের বুঝার। ও আঁর উম্মতর নরনারী, ফুয়ানা লাহরির মইধ্যে যেভাবে আগুন ধরাই দিলে, আগুনে যেভাবে লাহরিরে নষ্ট গরি দে, জ্বালাইয়েরে ছাই বানাই ফেলাই, ইনর অস্তিত্ব ন রাহে। আল্লাহর পয়গম্বরে বয়ান ফরমার, হনো মানুষর দিলর ভিতর যদি হাসদ থাহে, হিংসা থাহে, আরেকজনে উন্নতি গইল্লে দেইত ন ফারে, জ্বলি যাইয়েরে ছাই অই যারগই, ভিতরে জ্বলের, আরেকজনে শান্তিয়ে চলের দে ইয়ান ইবাত্তুন বরদাস্ত নঅর, এইল্লা মন মানসিকতা লইয়েরে যেদিক্কিন এবাদত গরিবা গর, আল্লাহর পয়গম্বরে বয়ান ফরমার, দিলর ভিতর হিংসা থাহনর হারনে তোঁয়ার যাবতীয় সমস্ত আমল বেগ্গিন নষ্ট অই যাইবো, নাউজুবিল্লাহ। দিলত যদি হিংসা থাহে, এনে এবাদত গরি, সফফে আউয়ালত নমাজ, কোরবানি, এব্বেরে ফুরা ফারাত বেগ্গুনত্তু ডঁর, বেগ্গিন ঠিক আছে, কিন্তু দিলর ভিতর রুগ এক্কান আছে দে, আরেকজনর উন্নতি দেইলে জ্বলে। উফ, ইতে এক্কা ফরি যাইতই, শেষ অই যাইতই। এই ইবা মারাত্মক রুগ, ইবা দিলর রুগ। প্রত্যেকটা সমাজর ঘরে ঘরে, কি মাইয়াফুয়া হঅ, মরতফুয়া হঅ, আজি সাব হঅ, গাজী সাব হঅ, সুই সাব হঅ, আলেম সাব হঅ, আওয়াম সাব হঅ, সমস্ত মানুষর দিলর ভিতর এই হাসদর রুগ ইবা বেশি ব্যাপকভাবে ছড়াই গেছে। ইনত্তুন ফিরি আ ফরিবো। আর নইলে যাবতীয় এবাদত ইন এক্কানো ময়দানে মাহাশরর মইধ্যে আর আতত ন ফাইয়ুম, বেগ্গিন নষ্ট অই যাইবো। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যারা আছিল, ইতারার জীবনী ফরিবা, বাড়ির মইধ্যে সাহাবায়ে কেরাম অলর জীবনী রাইবা, আল্লাহর পয়গম্বরর জীবনী রাহনর পাশাপাশি সাহাবায়ে কেরাম অল অইলদে আঁরাল্লাই আদর্শ মডেল। ইতারা কিভাবে জীবন যাপন গরি গিয়ে, ইন অইলদে আঁরাল্লাই বুলি আদর্শ। সাহাবায়ে কেরাম অল নিজে ন হাইয়েরে অপরজনরে হাবাইবল্লাই, নিজে ন ফিঁদিয়েরে অপরজনরে ফিঁদিবল্লাই, যে এক্কান উদারতার পরিচয় সাহাবায়ে কেরাম অলে দি গেইয়ে, কিয়ামত পর্যন্ত সেই উদারতার দৃষ্টান্ত আর হনকিয়ে দিত ফাইত্তো নয়। ইন কেবলমাত্র আল্লাহর পয়গম্বরর সোহবতে সাহাবায়ে কেরাম অলে সেই উদারতার দৃষ্টান্ত দেহাই গিয়ে। সুবহানাল্লাহ। যেত্তে নাকি মক্কা শরীফত্তুন হিজরত গরি মুহাজিরিন অল মদিনা শরীফর মইধ্যে অবস্থান গরিবল্লাই হিজরত গরি গরি যার। এহন ইতারা এডে মক্কা শরীফত্তু যারা যার, উনত্তুন এডে টিঁয়া ফইসা ঘরবাড়ি এব্বেরে অট্টালিকা ফুরাইয়ে। কিন্তু ইবা যেত্তে হিজরত গরিয়েরে মদিনা শরীফ গেইয়ই, এডে কিছু নাই। একেবারে হাইল্যা আতে গেইয়ই দে। দারুল হারবত্তুন দারুল ইসলামর মিক্কা গেইয়ই। তহন আল্লাহর পয়গম্বরে মদিনার আনসারি মুসলমান অলরে নির্দেশ দিয়ে দে, ও মদিনার আনসারি মুসলমান অল, তোঁয়ারার ভাই অল, ভাই মানি ইন্নামাল মুমিনুনা ইখওয়া, সমস্ত কলমা পড়নেওয়ালা বেগ্গুন ইমানদার, বেগ্গুন ভাই। এই হিসাবে ইতারা তোঁয়ারার মার ফেডর ভাই ন অইলেও, উন তোঁয়ারার ধর্মর দিক দিয়েরে ভাই। ইতারা মক্কা শরীফত্তুন হিজরত গরিয়েরে এডে মদিনা শরীফ আইস্যে দে, তোঁয়ারা যেভাবে ফারো তারারে সহযোগিতা গরো। এই ঘোষণা ফঅনর ফরে সাহাবায়ে কেরাম অলে এমন বিরল দৃষ্টান্ত দেহাইয়ে দে, আঁরা তো একজনে অপরজনত্তুন জবরদস্তি দখল গরিয়েরে, জোর গরিয়েরে জাগা লই ফেলাইদ্দে। নিজর ভাইয়ে ভাইয়রে ঠকাইয়েরে জাগা মারি দিদ্দে। ভাইয়ে বইনরে ঠকাইয়েরে বাফর দিন্না সম্পত্তি বেগ্গিন ভোগ গরিদ্দে। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যারা আছিল, ইতারা এমন উদারতার দৃষ্টান্ত দেহাইয়ে দে। হয়তো সাহাবায়ে কেরাম অলত যারা মুহাজের আছিল, ইতারা আনসারি মুসলমান অলে মুহাজের অলরে এমন ভাবে সহযোগিতা গরি গিয়ে দে, যাত্তুন 2 গন্ডা জাগা আছিল, 1 গন্ডা জাগা, হনদিন নাম ন ফুনে, রক্তর হনো সম্পর্ক নাই, শুধু আল্লাহর পয়গম্বরে সাহায্য গইত্তো হইয়ে দে ইয়ানর উঅর ভিত্তি গরি 2 ঘন্টা জাগাত্তুন 1 ঘন্টা জাগা আনসারি মুসলমান অলে মুহাজের ভাইয়রে মালিক বানাই দিয়ে, সুবহানাল্লাহ। যাত্তুন দুইয়ান বাগান, খেজুর বাগান, তৎকালীন সময়ে মানুষর সবচেয়ে আয়র উৎস আছিল দে খেজুর বাগান। যাত্তুন দুইয়ান বাগান আছিল, এক্কান বাগানর মালিক মুহাজের ভাইয়রে বানাই দিয়ে। ইন হইদ্দে হন যুগর হতা? আল্লার পয়গম্বর যেত্তে মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গেইয়ে, সাহাবায়ে কেরাম অল এমন ভাবে বিরল দৃষ্টান্ত দেহাইয়ে দে, কিয়ামত পর্যন্ত এরকম উদারতা, এরকম একে অপররে প্রাধান্য দঅন, ইসারর এই উদারতার দৃষ্টান্ত কিয়ামত পর্যন্ত আর হনকিয়ে দিত ফাইত্তো ন। আর হনকিয়ে দেহাইত ফাইত্তো ন। আঁরা তো এনে একজন আরেকজনর ফিছে লাগানিত, একজন আরেকজনর বিরুদ্ধাচরণ গরানির মধ্যে এক্সপার্ট, এক্সপার্ট, এব্বেরে সরস। সাহাবায়ে কেরাম অল একজন অপরজনরে প্রাধান্য দিয়ানিত এমন দৃষ্টান্ত দেহাইয়ে দে, যুদ্ধর ময়দানত এক সাহাবি নিজর ভাই যুদ্ধ গইত্তো গেইয়ে দে, ভাইয়রে চাইবল্লাই, হাল ফুরসি গরিবল্লাই গেইয়ে। যাইয়েরে তোয়াইতে তোয়াইতে এক জাগাত মইধ্যে যুদ্ধর ময়দানত এক কুনত মইধ্যে দেহের নিজর ভাই ইবা রক্তাক্ত অবস্থাত, শরীলত মইধ্যে বেঈমান কাফের অলে তীর দিয়েরে আঘাত গরিয়ে দে, ক্ষত বিক্ষত রক্তে রঞ্জিত শরীল। ময়দানর এক ফাশত মইধ্যে ফরি থাইক্কে, শুধুমাত্র নিয়াস্য আছে। লড়াচড়া গরিত ফারে দে এদ্দুর বল শক্তি সাহাবি ইবাত্তুন নাই। এই অবস্থাত ভাই যাইয়েরে বলে সামনে থিয়াই হঅদ্দে, অ ভাই, আঁই আইস্যি দে অনরে চাইবল্লাই, অনর কি অবস্থা? তহন বলে ওই রক্তাক্ত অবস্থাত ভাই ইবা হঅদ্দে, অ ভাই, আঁই তো এহন আর হনো অবস্থার হতা বর্ণনা গরিবার শক্তি আঁত্তুন নাই। শুধু শেষবারর মতো তোঁয়াত্তুন এক্কান জিনিস চাইয়ুম, আঁরে এক্কা গরি ফানি হাবাইত ফারিবা না হঅ চাই। কেন অবস্থা অইবো ফানলার? উগ্গুয়া ভাইয়ে শেষ অবস্থাত রক্তে রঞ্জিত এই অবস্থার মইধ্যে বেশি কিছু ন তোয়াই, শুধু ফানি তোয়াইয়ে দে। ইয়ে কি এত বড় জিনিস তোয়াইয়ে না? ভাইয়ে হঅদ্দে, অ ভাই দাঁড়াও, থিয়ো, আঁই ফানি আনির। দুঁরি যাইয়েরে ফানি লই আইস্যে। আইয়েরে বলে ভাইয়র আতর মইধ্যে গেলাস ইবা দিয়ে। দিয়েরে হঅদ্দে, অ ভাই ধরো ফানি হঅ। ফানির গেলাস আতত লই নিজে হাইবল্লাই মুখ ফইজ্জন্ত আইন্যে। আননর সাথে সাথে ফাশদি আরেকজনে ডাক মারের, "ফানি, ফানি, ফানি।" ওই সাহাবি ভাই বলে ফানি নিজে ন হাইয়েরে ভাইয়র আতত আবার দি ফেলাইয়ে, অ ভাই, অইত ফারে আঁত্তুন বারা বেশি আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে দে অইবো। আঁই ফানি ন হাইয়ুম, জন্নতত যাইয়েরে হাইয়ুম মই। আগদি আমার ভাই ইবারে এক্কা ফানি হাবাইয়ো গই। ভাইয়ে বলে গেলাস লইয়েরে দ্বিতীয় ব্যক্তির হাঁছে গেইয়ে, ইবায়ও বলে একই হতা। ফানি মুখ ফইজ্জন্ত আইন্যে, তৃতীয় আরেক ব্যক্তিয়ে ডাক মারেদ্দে, "ফানি, ফানি, ফানি।" ইবায়ও বলে একই আচরণ। কিয়া? উন বেগ্গুন অইয়ে দে এক উস্তাদর শাগিরিদ, উন বেগ্গুন অইয়ে দে একই মাদ্রাসার ছাত্র, উন অইয়ে দে একই ব্যক্তির সোহবত ইয়াফতা। এতাল্লাই দ্বিতীয় ব্যক্তি ইবায়ও হঅদ্দে বলে, অ ভাই, ফানি আঁত্তুন বারা হয়তো ইবাত্তুন বেশি ফানির পিপাসা বেশ লাইগ্যে দে অইবো। ফানি আঁই ন হাইয়ুম, আঁর তৃতীয় নম্বর ভাই যিবা আছে ইবারে ফানি হাবাইয়ো। এন হঅনর ফরে ওই সাহাবি ভাই ফানি লইয়েরে তৃতীয় ব্যক্তির হাঁছে গেইয়ে, যাইতে যাইতে বলে তৃতীয় ব্যক্তি ইবা এন্তেকাল অই গেইয়ে। আবার দ্বিতীয় ব্যক্তির হাঁছে আইস্যে, ইবাও এন্তেকাল অই গেইয়ে। আবার নিজর ভাইয়র হাঁছে আইস্যে, যিবা প্রথমে ফানির পিপাসা লাইগ্যিল দে ফানি খুজ্জিল, ইবার হাঁছে আবার আইস্যে, আইয়েরে দেহেদ্দে তিনিজন শহীদ অই গেইয়ে, একজনও ফানি হাইয়েরে দুনিয়াত্তুন যাই ন ফারে। একে অপররে প্রাধান্য দিতে দিতে হনকিয়াই ফানি হাইয়েরে দুনিয়াত্তুন যাই ন ফারে। উনরে হয় দেরি আল্লার পয়গম্বরর সাহাবায়ে কেরাম। تم ہو آپس میں غضبناک وہ آپس میں رحیم۔ تم ہو آپس میں غضبناک وہ آپس میں رحیم۔ تم خطاکار و خطابین وہ خطاپوش کریم۔ تم خطاکار و خطابین بھی وہ خطا پوش کرے۔ چاہتے سب ہیں کہ ہوں اوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তারা ছিলেন দয়া রাখার, তোমরা সবই হিংসুক আজি। ডক্টর ইকবালে সাহাবায়ে কেরামর শান বয়ান গরেদ্দে, তারা ছিলেন দয়া রাখার, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীল আর আমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। সাহাবায়ে কেরাম অল একে অফররে এনভাবে প্রাধান্য দিয়ে দে, দিলর ভিতর হনো প্রকারর হিংসা বিদ্বেষ ইন কিচ্ছু ন আছিল। এতাল্লাই ইতারা যেডে গেইয়ে এডে লক্ষ লক্ষ কাফেরর মোকাবেলাত অল্ফ সাহাবায়ে কেরাম অল ঐতিহাসিক বিজয় অর্জন গরি আগিয়ই। আর আঁরার দিলর ভিতর একে অফরর প্রতি হিংসা বিদ্বেষ ভরপুর তাহনে, শুধুমাত্র ইসরাইলর 80 লক্ষ ইহুদির সামনে সারা বিশ্বর 250 কোটি মুসলমান জিম্মিয়ে পরিণত অইয়ে। 250 কোটি মুসলমান। কি হারন? আঁরা ঐক্যর ব্যানার আছে দে, দিলর ঐক্য নাই। ভাই, সবাই ঐক্য অইয়ে যায়, ব্যানারত আছে দে ঐক্য, দিলর ভিতর ঐক্য নাই। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই অন্তর ইয়ানরে পরিষ্কার গরো। কিয়ত্তুন পরিষ্কার গরা ফরিবো? 1 নম্বর, যত প্রকারর শিরিকি মতবাদ আছে, ইনত্তুন পরিষ্কার গরো। 2 নম্বর, হাসদ, হিংসা, দিলর ভিতরে হিংসাত্তুন, দিলরে হিংসাত্তুন পবিত্র গরো। 3 নম্বর, দিলর ভিতর আরেক্কান বড় রোগ আছে, ইয়ানরে হয় দে অহংকার। আঁই একটা কিছু, আঁই বড় কিছু, আঁর নান হন আছে, ইবা অইয়ে দে মারাত্মক রোগ। ইবায় যারে ধরিয়ে, বেইজ্জত গরিয়েরে ছারিয়ে, ইবা এই রোগ ইবা যাত্তুন আছে, ইবার দুনিয়াও বরবাদ, আখেরাতও বরবাদ। আল্লাহ হনে ফারে, এই রোগ ইবা ন মাতের। ইবা যারে ফাইয়ে, দুনিয়াও শেষ, ন মাতের, আখেরাতও শেষ। আল্লাহ হন আছে, আঁর নান হন আছে। এই রোগ ইবা যারে ফাইয়ে, শেষ গরি। ইবারে হয় দে অহংকার। আল্লাহর পয়গম্বরে বয়ান ফরমার, যার অন্তরর ভিতর এক রাইয়র দানা বরাবর অহংকার তাইবো, যেতক্ষণ ফইয্যন্ত সেই ফরিমাণ জাহান্নামত যাইয়েরে ন জ্বলিবো, আল্লাহর জন্নত ওই অহংকারী ব্যক্তিল্লাই হারাম। তাইলে দিলরে অহংকারত্তুন পাক গরো। ফেরাউনে এদিগ্গিন অহংকার গরি গিয়ে দে। মুসা আলাইহিস সালাম এদিগ্গিন বিনয় গরি গিয়ে দে। জিত, জয়, বিজয়, শেষমেশ অইয়ে দে হার? মুসা আলাইহিস সালাতু ওয়াস সালাম। ইন আল্লায় ফারে দে, আর নইলে অনে চঅন না। মুসা আলাইহিস সালাতু ওয়াস সালামরে মায়ে যেত্তে নাকি সাগরত বাই দের, কি বানাইয়ে দে? উগ্গো সন্দুক, বাক্স। উগ্গো বাক্স যদি এডে হালত ফেলাইলে, তো তক্তা মারি দে এডে ফাঁকদি ফানি ন গলিবো? কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামরে মায়ে ফেলাইয়ে দে, এডে ফানি ঢুইক্কে নে? ন মাতো। ফানি ঢুইক্কে নে? ন ঢুকে। ফেরাউনে যেত্তে নাকি স্বপ্নত দেইক্কে দে বনি ইসরাইলত্তুন এন উগ্গো সন্তান অর দে, যিবায় তোঁয়ার রাজত্ব ধ্বংস গরি দিবো। এবার ইতে ফোয়া মারা আরম্ভ গরি দিয়ে। 12,000 বনি ইসরাইলর সন্তান হত্যা গরি ফেলাইয়ে দে, মরত ফোয়ালে মারি ফেলাইয়ে। শেষে আর হতুনে ফরামর্শ দেদ্দে, হদ্দে উয়া এনগরি যদি ফোয়া মারি ফেলদ্দে অয়, ভবিষ্যতে আঁরা কিপ্তি বংশর মানুষ, ফেরাউনর বংশর মানুষ, উন আঁরা হাম হরজ গরিবল্লাই মানুষ হডে ফাইয়ুম? ইয়া তো হাম বেগ্গিন ইতারারে তাই গরায়। এনগরি মারাত ধইল্লে মানুষ হডে ফাইয়ুম? হয় তইলে এক বছর মার আর এক বছর ন মার। তো যে বছর ন মারিবো, এ বছর অইয়ে দে হারুন আলাইহিস সালাম, যে বছর মারিবার ফালা, এ বছর অইয়ে দে মুসা আলাইহিস সালাম। দেইক্কো নি? আল্লায় বাঁচাইতে চাইলে কেনগরি বাঁচাই দে? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যেঁত্তে জন্ম লাভ গরি গিয়ে, গণক অলে গনি ফরি ফেরাউনরে হবর হইয়ে দে, ওয়া, সন্তান যিবায় তোঁয়ার রাজত্ব শেষ গরি দিবো, ইবা তো দুনিয়াত আইগিয়ই। আবার ফুলিশর ডিউটি বাড়াই দিয়ে, হয়তো ফত্যেক ঘরে ঘরে যে চেক গরিগই। মুসা আলাইহিস সালামর মা টেনশনত ফরি গিয়ে, এহন যদি চেকত আইয়ে দে কেন গরিবো? তই উগ্গো বাক্স বানাই, বাক্স বানাই, বাক্স ইবা সাগরত ভাসাই দি। আল্লাহ কোরআন শরীফত হদ্দে, أن اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له وألقيت عليك محبة مني ولتصنع على عيني إذ تمشي أختك فتقول هل أدلكم على من يكفله فرجعناك إلى أمك كي تقر عينها ولا تحزن وقتلت نفسا فنجيناك من الغم وفتناك فتونا. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, ও মুসা পয়গম্বরর মা, أن اقذفيه في التابوت, মুসারে আগে বাক্সর ভিতর ঢুকো, فاقذفيه في اليم, ইয়ার ফরে দরিয়াত ফালো। ইয়াম্মুন মানে দরিয়া, এডে দরিয়াত ফালো। দরিয়া ইবা বাই বাই লই যারগই। তো লই যারগই দে, এডে ভিতরে ফানি ঢুইক্কে না? তো লই যাইয়েরে হডে লই গিয়ে চঅ, আল্লাহর কুদরত চঅ, ইন বুঝন বেশি কঠিন। লই যাইয়েরে উগ্গো সাধারণ মাইনষর ঘরর এডে ন লই যায়, সুজা লই গিয়ে অইতে ডাইরেক্ট ফেরাউনর এডে। যিবা মারিবল্লাই তোয়ার, ইবার এডে লই গিয়ে অইতে। আল্লাহ হারে হয় দে, وموسى الذي رباه جبريل كافر، وموسى الذي رباه فرعون مرسل। হদ্দে ওই মুসা, যিবারে ফেরাউনে ফাইল্লে ইবা রসুল অইয়ে, আর উগ্গো অলদুজ্জানা মুসা আছিল, ইবার নাম মুসা সামেরি, যিবা দুনিয়াত সর্বপ্রথম গরু ফুজা গরিয়ে। কি ফুজা? গরু ফুজা। এই গরু ফুজা গরইয়া মুসা সামেরিরে লালন ফালন গরিয়ে দে জিবরাইলে। জিবরাইলে ফাইল্লে দে ইবা কাফের অই গিয়ই, ফেরাউনে ফাইল্লে দে ইবা রসুল অই গিয়ই। এ আল্লাহ হয় দে ইবারে দে। মুসা আলাইহিস সালাতু ওয়াস সালামরে যে টাইমর মইধ্যে, আঁই হতা ইয়ান বুঝাইতাম চাইদ্দে, মুসা পয়গম্বররে যে টাইমর মইধ্যে সাগরর মইধ্যে ফেলাইয়ে, মুসাত্তুন হনো শক্তি আছিল নে? মাতো না, বল আছিল নে? হইবার জুবান আছে নে? আত ঠেং হনবতে এক্কা এক্কা লারেদ্দে। এইল্লা উগ্গো ছোড দুর্বল মুসারে সাগরত ফেলাই দিয়ে। আল্লায় বাঁচাইয়ে নে ন বাঁচায়? কিন্তু একই সাগরত ফেরাউন্নারে ডুবাদ্দে ফেরাউন্নাত্তুন বলর অভাব আছে না? বাহিনীর অভাব আছে না? ফুলিশর অভাব আছে না? হদ্দে আল্লাহ হারে হয়, শক্তিশালী ফেরাউনর মতো বাদশারে সাগরত ডুবাইয়েরে মারের, দুর্বল মুসারে সাগরত্তুন বাঁচাইয়েরে ফেরাউন্নার ঘরত লই যাই লালন ফালন গরার, ইবারে হয় দেরি আল্লাহ। أن اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له. মুসা আলাইহিস সালামরে লইয়ে দে ইবা অইয়ে দে মুসারও দুশমন, আল্লারও দুশমন। দুশমনর আতত লই যাইয়েরে মুসা আলাইহিস সালামরে লালন ফালন গরাইয়ে, ন মারে কা? আল্লাহ হদ্দে, وألقيت عليك محبة مني ولتصنع على عيني। আঁই মুসা আলাইহিস সালামরে এন এক্কান রূপ দিলাম দে, এমন এক মহব্বতর উগ্গো হজিনা বানাইলাম দে, যে হনো কিয়ে দেইলে মুসারে মহব্বত গরিন্না। সুবহানাল্লাহ। এতল্লাই তুঁই যত শক্তিশালী, পাওয়ারফুল, আল্লাহ হন আছে, দেইক্যো মানে, ইন যত কিছু গরিবা গরো, অহংকার যদি আইগিয়ে দে, এমন ফতন গরিবো দে, গনি গনিয়েরে দিনত তো ফুরাই ন ফারিবা দে, হাঁদিবা দে। ফেরাউন্না ন দেহো, বাহিনী আছে, প্রশাসন আছে, বিচার বিভাগ ইতার আতত, ফোঁয়ারা যাদ্দে এডে গুরু আছে, আঁসুরিও জানে, তারফরও ডুবাই ফেলাইয়ে। মুসা আলাইহিস সালামরে ফেলাইয়ে দে এত্তে, মাতিও ন জানে, আত ঠেং এক্কা এক্কা লারেদ্দে, হইও ন জানের, আবার ফানি ঢুকে দিলে রাস্তাও আছে, কিন্তু আল্লাহ হদ্দে ফানি ন ঢুকিস। দেইক্যো নি? বাঁচাইন্না হন? আল্লাহ। এতল্লাই দিলর ভিতর অহংকার ন আইয়ো। অহংকার ইয়ান এমন এক মারাত্মক জিনিস, পৃথিবীত সর্বপ্রথম অপরাধ অইয়্যে দে অহংকার। হডে? আল্লাহ যেত্তে আদম আলাইহিস সালামরে বানাইয়েরে ফেরেশতা অলরে হদ্দে, তোঁয়ারা সিজদা গরো, اسجدوا لآدم, আদমরে সিজদা গরো। فسجدوا, সমস্ত ফেরেশতা বেগ্গুনে সিজদা গরি গিয়ে, إلا إبليس, শতানে ন গরে। তো শতান ইবা কি ফেরেশতা নে? হদ্দে না। كان بين الملائكة, ফেরেশতা অলর ফঁরে থাইতে থাইতে হুকুম ইয়ান শতানরে দিয়ে। ইতে ন গরে কা? হদ্দে خلقتني من نار وخلقته من طين। হদ্দে আঁই কেনে আদমরে সিজদা গরি? এই অহংকার আই গিয়ে। কিয়া? কিয়া মানে কি? শতান, ইনে আঁরা শতান হইদ্দে। ইবার সাত আসমানত সাতকান নাম। এক আসমানর মইধ্যে আরেফ, আরেক আসমানর মইধ্যে জাহেদ, আরেক আসমানর মইধ্যে তকি, আরেক আসমানর মইধ্যে ওলি, আরেক আসমানর মইধ্যে আজাজিল, আরেক আসমানর মইধ্যে ইবলিস। হ্যাঁ? তারফরে আল্লাহর এলমর মইধ্যে আছিল দে ইবলিস, وكان, ইবা নিজর আঞ্জাম সম্পর্কে কি আছিল? অবগত ন আছিল। এই শতানে এন হনো জাগা ন আছিল যেডে এবাদত ন গরে। হতন, وكان يعبد الله تارة في الأرض وتارة في السماء। এমনকি ফেরেশতা অলরে, আঁরা তো ওয়াজ গরি দে মাইনষরে, ফেরেশতা অলরে ওয়াজ গরি গিয়ে হদ্দে 20,000 বছর শতানে। 20,000 বছর শুধু ফেরেশতা অলরে ওয়াজ গরি গিয়ে দে। এদিগ্গিন যোগ্যতার এত বড় উগ্গা আবেদ, জাহেদ, আরেফ, ওলি, তকিয়া, এদিগ্গিন টাইটেলর উপাধির হামেল উগ্গা শতান, ইবা শুধুমাত্র এক্কা গরি মনে মনে ইয়ান আইস্যে দে, আঁই গম, শেষ। এই আঁই গম ইয়ান শেষ। উগ্গা মানুষ ধ্বংস অইবল্লা আর কিছু ন লাগিবো। گفت شیطان من ز آدم بهترم، تا قیامت گشت ملعون لاجرم। শতানে সিজদা ন গরে কা? শতানে সিজদা ন গরে দে অহংকারর হারনে। অহংকার ইয়ান এমন এক মারাত্মক জিনিস, যার ভিতরে আইবো ইবারে শেষ গরি দিবো। ইবা রাষ্ট্রীয় ক্ষমতার মালিক অউক, অহংকার আইলে দেশত্তু ছাড়ি যাগই ফরিবো। ইবা সামনে আইতো চাদ্দে এইল্লা প্রতিদ্বন্দ্বী অউক, ইবাত্তুনও দিলর ভিতর যদি অহংকার আই যাগই, হনকিয়া তাইত্তো নয়। কিয়া? আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, অহংকার যিয়ান আছে ইয়ান অইয়্যে দে আমি আল্লাহর চাদর, ইয়ান বন্দারে ন মানায়। বন্দা তুঁই কি লইয়েরে অহংকার গরিবা? বইস্যো দে জাগা ইয়ানর মইধ্যে আঁই যদি জবিনরে অর্ডার দি, কারুইন্নার মতো এন্নিক্কা ধসাই ফেলাইবো। নিয়াস ফালত দে উগ্গা নিঃশ্বাস যদি বন্ধ গরি দিলে, তোঁয়ার জীবন উদ্দা শেষ অই যাইবো। রাতিয়া ঘুম যাইবার সতি হউগ্গা সিঁয়ারা অথবা হউগ্গা তেইল্লা জুরারে নাকদি উদ্দা হানদি ঢুকাই দিলে তোঁয়ার জীবন শেষ ন অয় নে? এইল্লা উগ্গা দুর্বল বন্দা তুঁই কি লইয়েরে অহংকার গরিবা? অহংকার বন্দায় গরিত ন ফারে। কিয়া? বন্দাত্তুন কিছু নাই, বেগ্গিন আছে দে আল্লাহত্তুন। অহংকার কেবলমাত্র হার শান হঅ চাই। এতাল্লাই অহংকারত্তুন নিজরে ফাক গরো। অনে আলেম, আওয়াম, সুফি সাব, আজি সাব, গাজী সাব, দিলর ভিতর অহংকার ন আইয়্যে ফান। রাতিয়া তাহাজ্জুদ ফরর, অহংকার ন আনিবা। এশরাক, চাশত, আওয়াবিন, নফল এবাদত বেশ গরর, মনে মনে অহংকার ন আইয়্যে ফান। অহংকার যদি আই যাগই দে অয়, সমস্ত এবাদত বেগ্গিন ধ্বংস অই যাইবো, নাউজুবিল্লাহ। মানুষ উগ্গা শেষ রাতিয়া উডিয়েরে বলে উজু হালাম বানাই, নোয়াজ দোয়া ফরি, এবার আল্লাহর হাছে মোনাজাত গরের দে, এডে কি বানাইয়্যি? নামাজ ফরগি, আঁরে এক্কা মাফ গরি দঅ। ইবা হত। আঁই ফইত্তে মাতো নঅ। উঠি। এই যে উঠি। উজু বানাইয়্যি, নামাজ ফরগি, আঁরে এক্কা মাফ গরি দঅ। আল্লাহ হদ্দে ইতার হতার মইধ্যে অহংকার ফাআ গিয়ে। তুই উইট্টোস দে আঁই তুল্লি দে। তোত্তুন বারা আরো হাবিল হাবিল কুটি কুটি টিঁয়ার মালিক আরামর বিছানার মইধ্যে ঘুম যাদ্দে, কারণ গেল আইপিএস চলের। এইল্লা আরামর বিছানার মইধ্যে ঘুম যাদ্দে, এইল্লা বন্দারে আঁই ফোঁইত্তা উডিবাল্লাই তৌফিক ন দিতে উডিত ন ফারে। তুই উইট্টোস যে নয়, অ বন্দা, আঁই তরে তুল্লি দে না। তুই কেনে উজু বানাবি? শত শত মানুষ আছে দে, যারারে ডাক্তরে মানা গরি গিয়ে দে ঠান্ডা ফানি ব্যবহার ন গরিবল্লাই, ইতে উজু বানাই ন ফারের, তৈয়ম্মুম গরা ফরের। উজু তুই বানাইয়স যেনে, আঁই বানাইবল্লাই তৌফিক দিয়ে দে। তুই কেনে নামাজ ফরিবি? শত শত মানুষ বেথা বাত, কুমরর বেথার লাই থিয়াই ন ফারের, চিয়ারত বইয়েরে নামাজ ফরা ফরের। আঁই আল্লায় তরে কুমরর মইধ্যে বল দিয়ে দেই, তুই থিয়াইয়েরে নামাজ ফরিত ফারিয়স, ইয়ান তো আঁর দান। এক্কানও তুই ন গরস, বেগ্গিন আঁই গরি দে, তুই গরিয়স বুলি কে হইয়স? তত্তুন অহংকার ফা যার, তর মাফ নাই। তার বিপরীতে আরোগ্গা আল্লার বন্দা ইবা বলে ফোঁয়াইত্তা উডি উজু বানাই, তাহাজ্জুদ ফরি আল্লার হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, দুনিয়ার হাজার হাজার মানুষ বেগ্গুন ঘুম, অনে দয়া গরি আঁরে তুইল্লন, অনেক মানুষ উজু বানাই ন ফারের, অনে আঁরে উজু বানাইবার শক্তি দান গরিগন। অনেক মানুষ থিয়াইয়েরে নামাজ ফরিত ন ফারের, অনে আঁরে কুমরত বল দিয়ন, নামাজ ফরিবার তৌফিক দিয়ন। ইন বেগ্গিন গরিগন দে অনে, আঁই এক্কানও ন গরি, তুইল্লন দে অনে, উজু বানাইবার শক্তি দিয়ন দে অনে, আবার নামাজ ফরিবল্লাই বল দিয়ন দে অনে, বেগ্গিন যেঁত্তে অনে গরিগন, আরেক্কান হাম বাকি আছে দে ইয়ান কা আঁই গইত্তাম, ইয়ানও অনে গরি দন। এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম। ও আল্লাহ, বেগ্গিন যেঁত্তে অনে গরিগন, আরেক্কান হাম আছে দে, আঁর গুনাহ ইন এক্কা মাফ গরি দন, ইয়ান এক্কা গরি অনে গরি দন না। আল্লাহ বলে ফেরেশতা অলরে ডাইয়েরে হইবো দে, ও ফেরেশতা, চাগই সাইম্মার ফারা, আঁর উগ্গা বন্দা উইট্টে দে ইতে হদ্দে আঁই তুইল্লি বুলি, উজু বানাইয়ে দে ইতে হদ্দে আঁই তৌফিক দি বুলি, নমাজ ফরিয়ে দে ইতে হদ্দে আঁই তৌফিক দি বুলি। তারা সাক্ষী থাক, আঁই বন্দা ইবার সমস্ত গুনাহ মাফ গরি দিলাম। সুবহানাল্লাহ। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے۔ এতল্লাই জিন্দেগিত হনো আমল গরি, হনো হাজ গরিয়েরে, ইয়ান লইয়েরে অহংকার ন গরিবা, অহংকার ইবা পতনর মূল। এই অহংকার যারা যারা গরি গিয়ে, যত শক্তিধর হোক না কেন, আল্লাহ মুহূর্তর ভিতর তারারে ধ্বংস গরি দিয়ে। এমনকি ধ্বংস গরিবার সতিও এন জিনিস ব্যবহার গরি গিয়ে দে, ইয়ান উগ্গা শাস্তি। আবার আহারে ব্যবহার গরি গিয়ে দে হতুন ফাইক গুরা। ইতে আফসোস গরি গরি মরি যাগই ইমান জিন্দেগি ভর। আঁই এত্তর এত্তর হাতি ফাটাইলাম, উন ধ্বংস গরিবল্লাই উটখান ফাটাই। ইতে ইয়ান ধ্বংস গরি, ইতে ইয়ান চিন্তা গরি গরি মরে। নমরুদরে ফাটাইয়ে দে উগ্গা লেঙ্গা মশা, কিয়ল্লাই? ইতে ইয়ান লই আফসোস গরে ফান জিন্দেগি ভর। আঁই এত্তর উগ্গা বাদশা, আঁরে মারিবল্লাই উগ্গা বাঘ ফাটাই ন ফারে না। লেং মশা, মশা তো মশা আরো। سوی او خصم که تیر انداختا، فشۂ کارش کفایت ساختا. آنکه اعدا را به دریا درکشید، ناقه را از سنگ خارا برکشید. দুনিয়ার শুরু অইতে এই ফইয্যন্ত যারা যারা অহংকার গরি গিয়ে, বেগ্গুনরে আল্লায় এমন এক্কান ছোড জিনিস দিয়েরে শায়েস্তা গরিগিয়ে। ইতিহাস এব্বে শুরু অইতে এই ফইয্যন্ত, পৃথিবীর শুরু অইতে লই 24-অর জুলাই ফইয্যন্ত, বেগ্গিন ইসাব এক ফাল্লার মইধ্যে মাফিয়েরে চঅগই। অ বন্দা, অহংকার গরিবা, বড় হনো কিছু ব্যবহার ন গরিবো, ছোড জিনিস ব্যবহার গরি তোঁয়ারে এমন ফতন ঘটাইবো দে, জিন্দেগি ভর আফসোস তাহে ফান, কেয়ামত ফইয্যন্ত আনেওয়ালা বেগ্গুনে আফসোস গরি গরি শিক্ষা অর্জন গরে ফান। অহংকার গইল্লে এভাবে আল্লায় ফতন গরে দে। ইয়ানর শিক্ষা অর্জন গরিবাল্লাই। তাইলে অন্তর ইয়ানরে অহংকারত্তুন ফাক গরা। আরেক্কান রোগ আছে দে অন্তরর মইধ্যে, ইয়ানরে হয় দে উজুব। উজুব বুঝো না? অর্থাৎ আঁরে আঁই গম। আঁর নান গম আর হনিকিয়ে নাই। অহংকার হয় দে আঁই বড়, উজুব হয় দে আঁই গম, খুদ পছন্দি। এই উজুব যিয়ান আছে, ইয়ানও অন্তরর মারাত্মক এক্কান রোগ। এই সমস্ত রোগিনত্তুন যদি অন্তর ফাক ন অইলে, তো তুঁই এডে কোরবানি কিয়ল্লা গরর? ফরিষ্কার নয়? কিয়ল্লা গরির? অমো, লইয়ো না গরু? ন ফারি, আজিয়া বাংলা বাজার দাম বেশি, হালিয়া লইয়ুম। অ, ঘরত অইলে ন গরিগিম না ওডা। কিয়ল্লা? আঁরার ফারার মইধ্যে সর্দার অলে লিস্টি গরে। হারা হারা কোরবানি গরিগিয়ে ন গরে ইয়ানর লিস্টি। তাইলে ওডা আঁর নাম ন তাইলে এক্কা শরমর বেফার না? আঁই সাহাবে কোন ছিলাম না নি? ইয়া সামনে ব্যানার ট্যানার লাগাই দে না নি, নির্বাচন গরিবল্লা, হস কি? এই, কোরবান গরের দে ইয়ানল্লা। দেখিয়ো নি? কিয়ল্লা গরিগিয়ুম দে কোরবানি? আগে ইয়ান ঠিক গরো। যেতক্ষণ ফইয্যন্ত ইয়ান ঠিক ন অইবো, এডে যেত্ত ঠিক্কা গরু লই ফেলো, হাজ অইতো ন অইবো। আর ইয়ান ঠিক গরিয়েরে উগ্গুয়া ছঅল দিয়েরে গরো, আল্লার হাঁছে ইবার মূল্য, ইবার গ্রহণযোগ্যতা, ইবার কবুলিয়ত অনেক বেশি। আসল কোরবানি অইয়্যে দে জন্তু জবাই গরি দিয়ান নয়। কোরবানি অইয়্যে দে আসল অইয়্যে দে বাফ ফুতে যিয়ান হতা হইয়্যে, হতা ইয়ান অইয়্যে দে আসল কোরবানি। বাফে হঅদ্দে, "ও ফুত, আঁই খাবত দেক্কি দে তুঁয়ারে জবাই গরির।" ফুয়ায় হঅদ্দে, "আঁইও রাজি আছি আল্লার হুকুমর সামনে।" আল্লার হুকুমর সামনে রাজি অই যন গই, তার নাম অইয়্যে দে আসল কোরবানি। আসল কোরবানি হন্নান? হতা ইয়ান। আর নইলে ইব্রাহিম আলাইহিস সালামে এনগরি ছুরি চলাদ্দে ইসমাইলর উঅর। এক্কান কেশও হাডা ন যায়। এক্কান কেশও হাডা ন যায়। আঁই ঢুকি দিয়ে অইয়্যে, ইমাম সাব হুজুরে বয়ান গরেদ্দে, ইব্রাহিম আলাইহিস সালামল্লা আল্লায় অইনর কুণ্ড কিবারে ফুল বাগান বানাই দিয়ে হইয়্যে দে ন? এই ওয়াসালামান আলা ইব্রাহিম, ইতে সালাম শব্দ ইবা ন হইলে ঠান্ডায় মরি যাইতো। ন বুঝো? ই কিয়ল্লা? হারন কি? হঅদ্দে আসল কুরবানি হন্নান? বাফে হঅদ্দে, ইয়া বুনাইয়া ইন্নী আরা ফিল মানাম আন্নী আযবাহুক। যাবাহতুকা নয়, আযবাহুক। ফানজুর মাযা তারা। ও আমার আদরের সন্তান, ইয়া বুনাইয়া, 86 বছর বয়সত একলুতে শুধুমাত্র উগ্গুয়া ফুয়া আল্লাত্তুন খুঁজিয়েরে লইলাম দে। আয় মেরে পেয়ারে নন্না সা লড়কা, ও আঁর অতি আদরের সুয়াইগ্যা ফুয়া, ইন্নী আরা ফিল মানাম, আঁই স্বপ্নত দেক্কি, আন্নী আযবাহুকা, তুঁয়ারে জবাই গরির, যাবাহতুকা, জবাই গরি ফেলাইয়্যি ইয়ান নয়, গরির দে ইয়ান দেক্কি দে, ফানজুর মাযা তারা, তুঁয়ার মতামত্তান এক্কা গরি জানো না। ফুয়ায় কি হঅর, ইয়া আবাতি ইফআল মা তুমার, সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। সাতাজিদুনি ইনশাআল্লাহু সাবিরান নয়, মিনাস সাবিরিন। ইসমাইল আলাইহিস সালামর প্রত্যেকটা শব্দত্তুন কি কি আদব বাইর অইয়্যে। আল্লার রাস্তাত আঁই একজন সবর গরইন্যা নয়, কি তাওয়াজু বিনয়, অহংকার নাই দে। হঅদ্দে মিনাস সাবিরিন, ধৈর্য ধারণ গরইন্যা আরো অনেক আছিল, তারার ভিতরে অনে আঁরেও ফাইবান। ফালাম্মা আসলামা ওয়া তাল্লাহু লিল জাবিন ওয়া নাদাইনাহু আন ইয়া ইব্রাহিম ক্বাদ সাদ্দাকতার রুয়া ইন্না কাযালিকা নাজজিল মুহসিনিন। ইব্রাহিম আলাইহিস সালাম ছুরি ফুছাতেই আছে, কিন্তু ছুরিরে আল্লায় অর্ডার দিয়ে দে, যেইল্লা অইনরে অর্ডার দিল, এ আগুন, আমার ইব্রাহিমর এক্কান কেশও ন ফুরে ফান, آه لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. আল্লাহ হদ্দে, ও আগুন খবরদার, আমার ইব্রাহিমর এক্কান কেশও যেন ন ফুরে। ইব্রাহিম আলাইহিস সালাম যেত্তে বলে অইনত ফেলাইয়ে, জিবরাইল গেইয়ে। যাইয়েরে হদ্দে, ও ইব্রাহিম, আঁই সৈয়দুল মালাইকা, ফেরেশতা জগতর লিডার। আঁত্তুন এক্কা গরি তুঁই সাহায্য চঅ, এই অইনত্তুন বাঁচিবাল্লা। ইব্রাহিম আলাইহিস সালাম হদ্দে, তুঁই হন হইয়্য দে? আর সৈয়দুল মালাইকা, ফেরেশতা অলর সর্দার। কি হদ্দে তুঁই? হদ্দে আঁত্তু এক্কা সাহায্য। তুঁয়াত্তু সাহায্য চাইতাম? আঁরে অইনত ফেলাইয়ে দে ইয়ান আঁর রবে জানে না? অ জানে। ইয়ান হন অবস্থাত আছি আল্লাহ দেহের নে? অ দেহের। Get out. লর, বইয়া রইয়্য। দেখি, জিবরাইলে হদ্দে বলে, এনকেন খারাপ অইবো। এক্কা গরি সাহায্য এ টাইমত হনো হাত্তু ন চায় নে? মানুষ উগ্গা হালত মইধ্যে উইতে ফরর গই। ও ভাই, আঁরে এক্কা সাহায্য গরো না, ন হয়। ইবা ন হয়। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এতাল্লাই তো যেদিক্কিন ফরীক্ষা আল্লায় লইয়ে, وإذ ابتلى إبراهيم ربه بكلمات فأتمهن. ও ইব্রাহিম, আঁই তুঁয়াত্তুন যেদিক্কিন বিষয়ে ফরীক্ষা লইলাম, فأتمهن, শত ফিশত, 100% golden A plus ফাইয়্য, শতে শত নম্বর ফাইয়েরে ফাস গরি গিয়্য, অতএব আঁই তুঁয়ারে ফুরস্কার দিদ্দে কি? قال إني جاعلك للناس إماما. আঁই তুঁয়ারে শুধু মসজিদর ইমাম বানাইয়ুম দে নয়, সমগ্র বিশ্বর মানুষ অলর ইমাম বানাইয়ুম। সুবহানাল্লাহ। ফরীক্ষা ইন বেগ্গিন দিয়েরে, অনেক ফরীক্ষা ইব্রাহিম আলাইহিস সালামত্তুন আল্লায় লইয়ে, এডে সবচেয়ে বেশি হষ্টদায়ক, হষ্টময় ফরীক্ষা আছিল দে ইব্রাহিম আলাইহিস সালামে নিজর হাতে আপন সন্তানরে জবাই গরন, ইয়ান বেশি হষ্টর ফরীক্ষা আছিল। কিন্তু দেহা যাদ্দে ইয়ানর মইধ্যে ইব্রাহিম আলাইহিস সালাম 100-তে 100 নম্বর ফাইয়ে, ইন বেগ্গিন ফরীক্ষাত্তুন যেত্তে ফাস অইয়ে, এবার আল্লাহ ইব্রাহিম আলাইহিস সালামরে খলিল হিসাবে উপাধি দিয়ে, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইয়ান গতানুগতিক এক্কান অনুষ্ঠান নয়। ও সাম্য, ও আঁরার অনুষ্ঠান। কিয়র অনুষ্ঠান? ও কুরবানির অনুষ্ঠান, এই অনুষ্ঠান নেই। এই অনুষ্ঠান ন, ইয়ান এক্কান ঐতিহাসিক এবাদত। মুসলমান অলে সমগ্র বিশ্বর সামনে এ হতা চ্যালেঞ্জ গরি দে, আল্লাহর হুকুমর সামনে মুসলমান বেগ্গুন জন্তু জবাই গরিবল্লা একমত প্রস্তুত। আর নইলে বউত কাফের গিয়া, এই কি হয় যে নাস্তিক অলে হয়তো মুসলমান অলে হয়তো কেন ফাশান, কেন দে। জীব হত্যা মহাপাপ মানে, এতুক্কুন জীব হদে, এক্কু দিনে হত্যা গরে দে। অবাঁদ বেইমান, জীব হত্যা মহাপাপ। তো জীব যিবা বানাইয়ে ইবা হত্যা গইত্তো হইলে ইয়ান মহা সওয়াব ন অইবো নে? জীব বানাইয়ে দে হনে? ন মাতর। আল্লাহ। তো আল্লাহ হদ্দে জীব তুঁয়ারা জবাই গরো। তো ইয়ান আরেকটা ফাফ কিয়ল্লা, তো ইয়ান তো বড় সওয়াবর হাম অইবো। এতাল্লাই মুসলমান অলে কোরবানি গরে দে ইবা ফাশান দেই নয়, আল্লাহর হুকুমর সামনে মুসলমান অলে জন্তু জবাই গরি গিয়ে, পশু জবাই গরি গিয়ে। এত্তুন শিক্ষা অর্জন গরা ফরিবো দে, আঁর ভিতর যিন পশুত্তামি আছে, সাথে সাথে ইনো জবাই গরি দিয়া ফরিবো। আঁই এনে পশু জবাই গরি গিয়ে, নিজর ভিতর পশুত্তামি রাই দি। সবলে দুর্বলর উঅর হামলা। ইবা পশুত্তামি। বনর মইধ্যে, জঙ্গলর মইধ্যে এক পশু আরেক পশুরে হামলা গরে দে, হঁত্তে, ইতে যদি গা গতরে ডঁর অয়, ইতে গুরা মিক্কা দেইলে মাত্তর হামলা গরে। তইলে পশুর এক্কান বদ অভ্যাস অইয়ে দে কি, যাত্তুন বল আছে, ইবা দুর্বলর উঅর কি গরিবো দে? হামলা গরিবো দে। এহন আঁর দিলর ভিতর, আঁর ভিতর, মেজাজর ভিতর পশুত্তামি বেগ্গিন রাই দিয়ে, কিন্তু পশু দিয়েরে কোরবানি দি, এ কোরবানি আঁর হনো হাজত ন। আগতে আঁর ভিতরে আছে দে পশুত্তামি ইন জবাই গরি, তারফরে কোরবানির পশু যিবা আছে ইবা জবাই গরো। ইয়ান অইলদে আসল মকসদ কোরবানির। এভাবে যদি আঁরা কোরবানি গরিত ফারি দে অয়, এই কোরবানি সম্পর্কে হাদিস শরীফত আছে দে, সাহাবায়ে কেরাম অলে আল্লাহর পয়গম্বরত্তুন ফুছার লদ্দে, ما هذه الأضاحي يا رسول الله؟ হুজুর, কোরবানি হদ্দে ইবা কি? আল্লাহর পয়গম্বর হদ্দে, سنة أبيكم إبراهيم। হদ্দে ইয়ান অইলদে তুঁয়ারার মুসলিম জাতির পিতা ইব্রাহিম আলাইহিস সালামর সুন্নত, তরিকা, নিয়ম, পদ্ধতি, নাহাজ। তো قالوا فما لنا فيها يا رسول الله؟ হুজুর, আঁরা কি ফাইয়ুম? হদ্দে بكل شعرة حسنة، أي بكل شعرة صغيرة حسنة عظيمة। প্রত্যেকটা প্রত্যেকটা ছোট ছোট পশমের বিনিময়েও আল্লায় বড় বড় সওয়াব নেকি দান গরিবো। সুবহানাল্লাহ। এতাল্লাই নিয়তরে সহি শুদ্ধ গরি কোরবানি গরি। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। এবং লৌকিকতা পরিহার গরি গরু কিনি এবার ফুরা ফারার মইধ্যে বেড়াত দিয়ে। উডা যাইবা লই যা, লই যাইয়েরে মাইনষরে কাঁডাই আন গই। কিয়া ফুসার লইলে হনে লইয়ে, আঁই লইয়ি বুলি হইস। আর লইয়ে দে 1 লাখ টিঁয়া দি, হদুন হইলে 1.5 লাখ হইস। কিয়ল্লা গত বছর 1.5 লাখ টিঁয়া দি গইজ্জি তো, এবছর 1 লাখ টিঁয়া দি গইল্লে আবার মাইনষে হইবো দে চৌধুরী ফুট্টিবো। এন হইবো। এই বেগ্গিন অইলদে লৌকিকতা। এন ন গরিগো অদন। ইন গম ন, আক্কল। এইল্লা ন গরিগো আঁরা কেন? আঁরা কোরবানি গরিগিয়ুম দে কেবলমাত্র হারে রাজি গরিবল্লাই? কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, "قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين." আঁরা নামাজ ফরিগিয়ুম দে ইয়ান এবাদত হাল্লাই, কোরবানি এবাদত হাল্লাই, আঁরার জীবন্নানও উৎসর্গ গরিগিয়ুম দে হাল্লাই, আঁরার মৃত্যুও কেবলমাত্র হাল্লাই? আল্লাহল্লাই। এতাল্লাই ইব্রাহিম আলাইহিস সালাম যেভাবে প্রস্তুত অইয়ে, আল্লাহর হুকুমর সামনে জ্বলজিয়াতা নিজর সন্তান জবাই গরিবল্লা প্রস্তুত অইয়ে, আঁরাত্তুন আল্লাহর হুকুম মানিবল্লা এভাবে প্রস্তুত অওয়া ফরিবো। ইব্রাহিম আলাইহিস সালামর আতায় কোরবানির এমতেহান ইয়ান কিয়ল্লা লইয়ে দে? এক সময় বলে তফসিরে আজিজির মইধ্যে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি এক্কান নোক্তা বয়ান গরি দে। এক সময় ইব্রাহিম আলাইহিস সালাম আল্লাহরে হঅর দে, "رب أرني كيف تحيي الموتى." ও আল্লাহ, মরা কেনগরি জিয়াঁতা গরো দে আঁরে এক্কা দাহো। হনে হইয়ে দে? ইব্রাহিম আলাইহিস সালাম। মরা কেনগরি জিয়াঁতা গরো দে আঁরে এক্কা গরি দাহো। আল্লাহ হঅর দে, "أولم تؤمن؟ তোঁয়ার তো বিশ্বাস নাই?" ইব্রাহিম আলাইহিস সালাম হঅর দে, "বালা, কেনে বিশ্বাস ন থাইবো? ليطمئن قلبي. এক্কা মনে বুঝ ফাইবার লাইবো।" আল্লাহ হঅর দে, "فخذ أربعة من الطير فصرهن إليك ثم اجعل على كل جبل منهن جزءا ثم ادعهن يأتينك سعيا واعلم أن الله عزيز حكيم." আল্লাহ হঅর দে, ও ইব্রাহিম, চাইরগো ফাইক লও, উনরে জর, হল্লা কিনারে রাহি, আরগিন বেগ্গিন কি গরি ফেলো? فصرهن. ওই প্রত্যেকখানরে, ওই আঁরার দেশত তো হসাইওয়ালা গুস্ত দাঁত দি কেনগরে হয় দি? দুনি ফেলাই দে। উনো চাইরুয়ারে দুনি ফেলো। এব্বেরে টুরা টুরা গরি ফেলো। গরিয়েরে মাখি ফেলো। মাখি, এবার ইন এক এক্কান এক এক ফাআরর মইধ্যে রাহি আইয়ো। আইয়েরে, এবার তুঁই ইতারারে ডাহো। হল্লাউন আছে, হাওয়ার গুয়া ইয়ত, হইতরর গুয়া ইয়ত, কুরার গুয়া ইয়ত, সিলর গুয়া ইয়ত, হল্লাউন বেগ্গুন আছে। এবার ডাক মাইরগে। ডাক মারানর ফরে দেইবা দে يأتينك سعيا। ইব্রাহিম, উন বেগ্গুন ভালা অইয়েরে তোঁয়ার হাঁছে দুঁরি দুঁরি আইয়েরে লাগিয়েরে দে গম অই গিয়ে। واعلم أن الله عزيز حكيم. এই হাকিম মানি কি? হেকমত ইয়ানর মানি গরে দে আব্দুল আজিজ মুহাদ্দিসে দেহলভী হঅদ্দে, এতাল্লা ইব্রাহিম আলাইহিস সালামে যে আল্লাত্তু ফুসার লইয়ে দে, أرني كيف تحيي الموتى, তো আল্লায়ে হঅদ্দে, أرني كيف تميت الأحياء. আঁই মরা কেনগরি জিয়াঁতা গরে, ইয়ান তোঁয়ারে দেহাইয়ি, জিয়াঁতা কেনগরি জবাই গরে তুঁই আঁরে দেহো। এতাল্লা স্বপ্নত দেহাইয়ে দে, يا بني إني أرى في المنام أني أذبحك. ইব্রাহিম আলাইহিস সালামত্তুন ফরিক্কা ইয়ান এতাল্লা লইয়ে দে, কিয়ল্লাই? আঁই তো তোঁয়ারে মরা কেনগরি জিয়াঁতা গরে ইয়ান দেহাই দিয়ি, এবার আঁর হুকুমর সামনে জীবিত কিভাবে জবাই গরে দে ইয়ান দেহো। এতাল্লা ইব্রাহিম আলাইহিস সালাম নিজর জীবিত সন্তান ইসমাইলরে জবাই গরিবল্লা প্রস্তুত অইয়ে। ফঁথত অনেক বাঁধা। ইয়ে মানে কি বুঝার দে, আল্লার হুকুম ফালন গইত্তো গেলে বাঁধা আইবো। তো বাঁধা উনরে প্রতিহত গরিবল্লাই কি গরা ফরিবো? ওই যাও। ইসমাইল আলাইহিস সালামে কি মাইরগে দে? ফাত্তর। ইয়ো মাঝখানে আল্লার হুকুম ফালন গইত্তে কিয়ামত ফইয্যন্ত, وأعدوا لهم ما استطعتم من قوة ومن رباط الخيل ترهبون به عدو الله وعدوكم. এই বাঁধা প্রতিহত গরিবল্লাই যত সরঞ্জাম প্রয়োজন আছে, মুসলমান অলত্তুন ইনো প্রস্তুতি গরন দরহার আছে। কিয়ল্লা মাঝখানে শতানর কি ফরিবো দে? বাঁধা ফরিবো দে। শতানরে ফাত্তর, এই যে মারের দে না, আজি অলে মারের দে না। ন মাতো, আজি অলে ফাত্তর মারের দে না নি আজি? এই হ বছর আগে মারি গেইল দে, এই যে রাজি। সাফা মারওয়াত সই গরে দে, ও জাগা এক্কান আছে দে, লেইট দিয়েরে, গ্রিন লেইট। যারা গেইয়ন দেইক্কিয়ন। এন অইলে আঁডের, ও গ্রিন লেইট যিয়ান আছে, ইয়ে তাইলে তো দুঁরা ফরে। যিবা দুঁরি ন ফারে, তো এনে, এন অইলে গরা ফরে। হ বছর আগে হযরতে হাজারা দুঁর গেইল দে। ইয়ান আইজো ফইয্যন্ত আল্লাহ বহাল রাই দিয়ে। আজি অলরে এই শতানরে ফাত্তর মারানি, ইয়ান এহনো রাই দিয়ে। এই যে আজি অলে ফাত্তর মারে নে ন মারে? ইয়া ফাত্তর মারে দে, এডে বলে বউত মাইনষে ফাত্তর মাইল্লে শতানে বলে আঁসে। হ, কিয়ল্লা আঁসে হদ্দে, হদ্দে মার ফেডর বাই এন গরি মারে ন উডো। কিয়া? তুই এডে আইয়েরে উডো আঁরে ফাত্তর মারর দে, তুই যাইয়েরে আঁর হাম বেগ্গিন তুই গরিবি দে। আঁরা চট্টগ্রামর উগ্গা বড় নেতা, নাম ন হইদ্দে, মারা গেইয়ে। আল্লাহ মাফ গরি দোক। হনো মৃত ব্যক্তিরে গেইল ন দিবে। হনো মৃত ব্যক্তিরে গেইল ন দিবে। হনো মৃত ব্যক্তিরে গেইল ন দিবে। যারা কাফের অইয়ে দে, নিশ্চিতভাবে কাফের অই মারা গেইয়ে দে ইয়ানর এলম যেতক্কন অনত্তুন ন অইবো, ইবারে গেইল ন দিবে। আর কাফেররেও গেইল দিত ফারিবান দে ইবরতর লাই। ফেরইন্নার গেইল আঁরা ন দির, কিয়ল্লাই? ইতার নান আর কিয়া ন উডিবল্লাই। এতল্লা হনো উগ্গা ইমানদার ইতে গুনা গরি গেইয়ে রি। কিন্তু ইবা মাফ চাইয়ে নে, আল্লায় মাফ গরি গিয়ে নি ইয়ান যেতা আঁই ন জানি, রসুলে হদ্দে, لا تسبوا الأموات, খবরদার, হনো মৃত ব্যক্তিরে গেইল ন দিবে। মারা গেইয়ে, আল্লায় মাফ গরি দোক। ইবা বলে ফইত্যেক বছর কিছু মানুষ হজত লই যায়। চিটাঙর বড় প্রভাবশালী নেতা। এহান নাম হইলে মতো চিনিবা, তইলে ন হই। তো হজত লই যাই, ইবা লই গিয়ে দে মানুষ যেতা আবার আইয়ে, হজ গরি, ইবা বলে ঘরর মইধ্যে দর দে। কেন কেন গরি ন গরি, ফুসার আসার লই গেল। এক বছর কাফেলা উগ্গা ফাটাই বলে 10 জন্যে। তই ইতারা হজ টজ গরি আইস্যে, দর দিয়ে, নেতা সাব। তই দর তত হাইয়েরে ফুসার লর। ও, তোঁয়ারারে আঁই তো হজত ফাটাইলাম, কেন কেন গরি গিয়ে কাজিরা দঅ না। তই ইতারা হর, হদ্দে ফইলা যাই মাত্র জিদ্দা লামি। এবার ইয়ত্তুন মক্কা গেইয়ি, ফইলা জিয়ারত গরি, উমরা গরি, সাফা মারওয়া গেইয়ি, ইয়ার ফরে মদিনা শরীফ গেইয়ি, হজর হাম যেত্তে শুরু অইয়ে, মেনা, মুজদালিফা ইত্যাদি এডে তেডে গেইয়ি। আর জনে এন হর, এন হর, শেষ অদি উগ্গুয়া হদ্দে, "স্যার, আঁই তো এক্কান হাম ভুল গরি আইগি।" হদ্দে কি? হদ্দে আঁই শতানরে দলা মারি ন ফারি। তো নেতা ইবা হদ্দে বলে, "ইয়ত্তু লই আঁরে মার।" কিয়া? হদ্দে এডে যু শতানরে কি মারো? ন মাতের, দলা মারো, ই হদ্দে ফাত্তর, আসল শতান তো আঁই। ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ ইন বেগ্গিন শিআরে ইসলাম, ইয়াদগারে ইসলাম, আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাই দিয়ে দে, একমাত্র ইব্রাহিম আলাইহিস সালাম অদ্দে ইসমাইল আলাইহিস সালামর এখলাস, খুলুসিয়ত, নিষ্ঠার হারনে ইতারা যেভাবে আল্লাহর সামনে জবাই গরিবল্লা এবং জবাই অইবল্লা প্রস্তুত অইয়ে, আঁই কেন গরি? বিয়াস্বতী আজি সাব, রাইত্তো উঠিয়ে গান বাজা। ইমাম সাবে যেত্তে ধরিয়ে বেইন্নে, "কিরে ও আজি সাব, তোঁয়ার ঘরর মইধ্যে বিয়ার মইধ্যে এন গরি গান কা গাইয়ে? তুঁই উগ্গুয়া আজি সাব মানুষ, ফাঁচ ওয়াক্ত নমাজ ফরদে মানুষ এন হইয়া।" হদ্দে ফোয়া গুরাবল্লাই ন ফারি দে। ফোয়া গুরাবল্লাই ন ফারি দে। ইতেল্লা বুলি বাজি গিয়ে দে। ইতে গরি গিয়ে দে, আঁই ন গরি। তইলে আঁই ফোয়া গুরাবর আবদার রক্ষা গরিবল্লাই অনইসলামিক হাজ ইয়ান বাধা দি ন ফারির, আর ইব্রাহিম আল্লাহর হুকুম রক্ষা গরিবল্লাই নিজর ফোয়া জরাই ফেলাইত ফারে, পার্থক্য দূরে। এতল্লা প্রস্তুতি গ্রহণ গরো, কোরবানি মানি আল্লাহর হুকুম পালন গরিবল্লাই সব কিছু তিয়াগ গরা ফইল্লেও গরো, যেইল্লা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে গরি। এভাবে যদি আঁরা কোরবানি গরি দই, ইনশাআল্লাহুল আজিজ, এই কোরবানি আঁরাল্লাই বুলিয়েরে সওয়াব এবং কিয়ামতর ময়দানত নাজাতর জরিয়া বনিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। আঞ্জুমানে আজিজিয়া পটিয়ার হযরত মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির রুহানি ফুয়ুজাত ফাইবার উদ্দেশ্যে এই উগ্গুয়া সংগঠন, ইবা অইলদে এই এলাকার সমস্ত মাদ্রাসার তালেবে এলম ছাত্র ভাইঅল যারা আছে, ওলামায়ে কেরামর পরামর্শক্রমে প্রতি বছর এভাবে কোরবানর মৌসুমরে সামনে রাহিয়েরে অনারার সামনে এই কিছু জরুরি কথাবার্তা তারা অনারারে জানাই দেদ্দে। ইতারা কোরআন হাদিসর মইধ্যে যি ফইরগিন ইতারা জানে, তারফরও অনারা এলাকাবাসী অলর মইধ্যে কোরবানির আতিক্কে বছর একদিন তো বউত জিনিস এডে ভিতর ঢুক্কে অইদে যিন আসলত এবাদত ন। আসলত এবাদত ন, ঢুক্কে কিন্তু এডে এবাদত বুলি হইয়ে। এই ইনত্তুন যেন আঁরা সতর্ক থাইত ফারি। বিশেষ গরি কোরবানির জন্তু এই জবাই গরনর ক্ষেত্রে যে উগ্গুয়া গরু জরাইবার সতি ইমাম সাবে জবাই গরের, ফোঁয়ারে হাবিল মারাইয়ে আর উগ্গুয়া যাইয়েরে ঢাহদি আত ধরি গিয়ে ইমাম সাব। ছুরি ইন্দি যাইয়েরে ধরি গিয়ে। ইতার গালত সিগারেট। তো বিসমিল্লাহ ইমাম সাবে তিনবার ফইরগে, ইতে একবারও ন ফরে। হাজ অইতো ন। হারাম অই যাইবো। জবাই গরিবার সতি যেদুক্কুনে ছুরির মইধ্যে আত লাগাইবো, ধরিবো, বেগ্গুনত্তু কি ফরা ফরিবো? বিসমিল্লাহ ফরা ফরিবো। ন বুঝো? ঠেং ধইরগে, লেজ ধইরগে, হোন ধইরগে, শিং ধইরগে, ইতারাত্তু ফরনান জরুরি ন। তবে ইতারা ফইল্লে ভালা দেখি, ইমাম সাবত্তু আতিক্কা মনত ন থাইলে কি গরি ফান? ইয়াদ আইয়ে ফান। এতল্লাই এইল্লা আরো বউত বিষয়, যেন নাকি বউত সমাজর মইধ্যে সর্দার অলে গুস্ত তুলে ফারাত্তু, কিয়ল্লাই? এলাকার গরিব গইন্যারে দিবাল্লাই। এই ভুল হাম জিন্দেগিত ন গরিবা। যিয়ে টিয়ে সর্দারি গরন ঠিক ন। একজন অপরজনরে যেতক্ষণ ফইয্যন্ত বকশিস দিলে ন দে, এতক্ষণ ফইয্যন্ত একজনর মাল অপরজনল্লা হারাম। বকশিস দিলে দিয়া ফরিবো। তুঁই যদি সামাজিক নিয়ম বানাই দিয়ো দে, এহন উগ্গুয়া মানুষ এক ভাগ কুরবানি গরিগিয়ে, ইতার ঘরত হউয়া আছে দে 17 জন। আর এক ভাগ গরিগিয়ে দিবো, হন এইল্লা ডঁর ভাগ ন। ইতে মুডো মাডো ভাগর মইধ্যে গুস্ত ফাইয়ে দে 9 কেজি। তো 9 কেজিরে যদি তিন ভাগ গরি 3 কেজি তুঁই লইছো, আর 2 কেজি যদি ফাতিয়ার লাগি ইয়ে অয়, 2 দিন বাদে ইতে তো অইছে দা ফরিবো। কুরবানির গুস্ত তিন ভাগ গরন না ইয়ান মুস্তাহাব, ফরজও নয়, ওয়াজিবও নয়। যারাত্তুন হউয়া হম গুস্ত বেশি, ইতারা তিন ভাগ গরি বিলি গরি দিবো। যারাত্তু গুস্ত হম, হউয়া কিন্তু অনেক, ইতারা তিন ভাগ ন গইল্লেও হনো অসুবিধা নাই। এতল্লাই ইয়ান মইধ্যে অনে জুরাজুরি গরি সামাজিক আইন বানাই দিয়েরে, হামাহাই তিন ভাগর এক ভাগ এডে দিবিলা ফরিবো, এলাকার গরিব অলল্লাই। তোত্তু মনে হইলে তুই আলাদা দুয়া জরাইয়েরে দেবি, মাইনষত্তু এইল্লা গুস্ত ন তুলি। কিয়া? যেতক্ষণ ফইয্যন্ত ইবা বকশিস দিলে ন দিবো, এতক্ষণ ফইয্যন্ত ইয়ান জায়েজ। তো ইন আঁরার ভিতর হদিন এনে রসম এডে কুরবানির ভিতরে ঢুকিয়ে দে, ইন অইল্লা কুরবানিল্লা সম্পর্ক নাই। আর বউত মানুষ আছে দে কুরবানির গুস্ত হয় দে, আঁরাত্তু ফুছার লয় দে, হয় দে যে কুরবানির গুস্ত হদিন রাইত্তারা, হদিন কি? যিন তিন ভাগ গরিয়েরে, এক ভাগ আত্মীয় স্বজনরে দিলা, আর এক ভাগ ফইর ফোয়ারারে দিলা, আর এক ভাগ যিবা অনর আছে, ইবা এক্কেবারে ফিরিজত রাই কিয়ামত ফইয্যন্ত হাইত ফারিবো। এক্কুবারে কিয়ারে ন দিয়েরে ফিরিজত রাইয়েরে হন, ইবা অইয়ে দে নিমক হারাম, অমানবিকতা। যার হক তারে আদায় গরি, আত্মীয়রগিন আত্মীয়রে, গরিবরগিন গরিবরে, আর যিবা আছে ইবা কিয়ামত ফইয্যন্ত হাও। হনো অসুবিধা আছে নি? তবে হুঁশিয়ারি রাইক্যো, বর্ষাহাল সামনে, কারণ টারণ ইন মাথাত রাইক্যো। ন বুঝো? আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। তই হতা হইতাম চাইলাম দে, আঞ্জুমানে আজিজিয়া, এই সংগঠনর যারা সদস্য অল আছে, অধিকাংশ মাদ্রাসার ছাত্র, ইতারাও দীর্ঘদিন বাদে মাদ্রাসা বন্ধ অইয়ে দে আইস্যে দে, এরকম এক্কান প্রোগ্রাম গইল্লে বউত ফইসা হরির জরুরত আছে। ইতারা আইয়েরে অনরা বেগ্গুনর হাঁছে যাইয়ো ন ফারে। তো মুনাজাতর আগদি অনরা যদি তারারে এক্কা গরি সহযোগিতা গইল্লে কিছু ফইসা হরি শর্ট আছে, কিছু এক্কা সহযোগিতা গইল্লে ভালা ন অইবো? কি হন? হ্যাঁ, ঠিক আছে, ইনশাআল্লাহ। কিন্তু অনরা দেশত্তে মানুষ, আঁই দেশত্তে দে হইত দেরি। হুজুর এতনে গেইয়ো ফাল্লার ন? তা হুজুরও গেইয়ো, আর অসুবিধা নেই। এই হিসাবে চাই, এক্কা জিকির গরনি, এই জিদান, তোঁয়ারা হয়জন উডো, আবু বক্কর উডো, কারি সাব উডো, চাই, এক্কা যে যা ফারো, 100, 200, ফোয়ালর এক্কা সহযোগিতা গরা চাইবো, জিকির গরো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ, লা। এক্কা আওয়াজ দে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا، وإن لم تغفر لنا وترحمنا، وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا، بعد إذ هديتنا، وهب لنا من لدنك رحمة، وهب لنا من لدنك رحمة، وهب لنا من لدنك رحمة، إنك أنت الوهاب. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. رب ارحمهما كما ربياني صغيرا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. يا الله، يا أرحم الراحمين، يا رب العالمين. আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম, পবিত্র জিলহজ মাস, অনর হাছে ভিক্ষুকর মতো, ফকিরর মতো, আয় আল্লাহ, আঁরা কিছু অসহায় গোলাম, অনর হাছে আয় আল্লাহ, মসজিদর বারান্দাত বইয়েরে অনর হাছে ভিক্ষার দুইয়ান হালি হাত টানি ধরি। আয় আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মধ্যে শায়িত আছে মালিক। হন অবস্থাত আছে ন জানি মৌলা। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই এলাকার চতুর্পাশে কবরস্থান সমূহত যেদুক্কুন মুর্দা অল শুই থাইক্যে, বিশেষ গরি গত বছর আঁরার ফোঁয়ারে অনেক মানুষ কোরবান একসাথে হাডাইল, একসাথে কোরবানি গরিগিল। এই বছর কোরবানর আগে আগে কবরর মেহমান অই গিয়ে। আয় আল্লাহ, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তাইয়্যিবা দান ফরমান আল্লাহ। আয় আল্লাহ, জিন্দেগির গুনাহ মাফ গরি দঅ। আয় আল্লাহ, আঁরার মা বাফর গুনাহ মাফ গরি দঅ। দাদা দাদির গুনাহ মাফ গরি দঅ। নানা নানির গুনাহ মাফ গরি দঅ। চাচা চাচির গুনাহ মাফ গরি দঅ। ফারাইল্যা প্রতিবেশীর গুনাহ মাফ গরি দঅ। সমস্ত উম্মতে মুহাম্মদিয়ারে মাফ গরি দঅ। আয় আল্লাহ, যত বিয়ারাইম্যা অল আছে, অসুস্থ ব্যক্তি অল, ডাক্তরে জোয়াব দি ফেলাইয়ে, হাসপাতালত্তুন বাইর গরি দি। ও আল্লাহ, অনর রহমতর সামনে হনো ডাক্তর ওষুধে হনো কিছু হাজ ন। আয় আল্লাহ, অনে দয়া গরি যেদুক্কুন অসুস্থ ব্যক্তি অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, কঠিন কঠিন মারাত্মক রোগ ব্যাধিত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাহগার, আঁরার গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, বিশ্বর আনাচে কানাচেত্তুন যেদুক্কুন অনর ঘরর মেহমান অল, লাব্বাইক আল্লাহুম্মা লাব্বাইক হইয়েরে হাজিরি দিবাল্লাই অনর ঘর উজু রওয়ানা দিয়ে। আয় আল্লাহ, প্রত্যেক জনরে সহি সালামতে বাইতুল্লাহর মেহমান হিসাবে কবুল ফরমান আল্লাহ। আবার পুনরায় সহি সালামতে নিজ নিজ দেশর মধ্যে প্রত্যাবর্তনর তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, আজিয়ার এই মাহফিলরে কবুল ফরমো। যারা এন্তেজাম গরিগিয়ে আল্লাহ, বেগ্গুনর এন্তেজামত যত মেহনত অইয়ে মেহনতরে কবুল ফরমো। যারা সহযোগিতা গরিগিয়ে সহযোগিতারে কবুল ফরমো। আয় আল্লাহ, আঞ্জুমানে আজিজিয়ার যেদুক্কুন হিতাকাঙ্ক্ষী অল আছে, সদস্য অল আছে, হযরত মুফতি সাহেব হুজুরর রুহানি ফুয়ুজাত তারার ভিতর জারি গরি দন আল্লাহ। আয় আল্লাহ, এই এলাকাত্তুন শিরিক বেদাত সমস্ত কুসংস্কার আয় আল্লাহ, হেকমতর সহিত বিলুপ্ত গরিত্তারে ফান, তারা বেগ্গুনরে তৌফিক দান ফরমন আল্লাহ। বেগ্গুনরে হক্কানি রব্বানি আলেমে বা আমল হিসাবে কবুল ফরমন আল্লাহ। আয় আল্লাহ, সামনে কোরবান আইয়ের, অনরে রাজি খুশি গরিবাল্লা আঁরা বেগ্গুনরে কোরবানি গরিবার তৌফিক দান ফরমন। আয় আল্লাহ, যারা গরিত ন ফারের, সামনে তারারে গরিত্তারে ফান, তারারে সম্পদর মালিক বানাই দন আল্লাহ, তারারে গরিত্তারে ফান তৌফিক দান ফরমন আল্লাহ। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি, মৃত্যুর বিছানাত আঁরা বেগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। আয় আল্লাহ, কলমায়ে তৈয়বা নসিব গরিগন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই কোরবানির বন্দরে সামনে রাহি এই এলাকা সহ ফুরা দেশর বিভিন্ন জন বিভিন্ন জাগাত্তুন নিজ নিজ বাড়ি ঘরে আসা যাওয়া গরিবো। রোড ঘাটে সমস্ত বালা মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমন আল্লাহ, সমস্ত দুর্ঘটনাত্তুন হেফাজত ফরমন আল্লাহ।